우리 조심히 들어가요. 길었던 하루가 지나고 가까스로 기다렸던 나예요. 떨리면 그대에게 들릴까 어색하지 않으려 해요. 뭔데? 그 정도는 아니었나 봐? 덕분에 아버지가 너에 대한 미련 깔끔하게 정리하셨거든. 안타깝다. 아버님은 계속 내 편일 줄 알았는데 이렇게 보이는 얼굴은 아니네. 어쩌지? 견딜 수 없으니까. 당신 눈에도 내가 멋있어 보인다는 거네? 잘 보이고 싶어서 최선을 다해봤어. 평소라면 씻는데 10분 걸리지만 오늘은 20분 넘게 걸렸어. 옷을 고르는데도 전화로 말씀하세요. 부자가는 커피 좋아하시는 다행이네요. 레시피에 그대로 한 거였는데 전생에 내가 너를 죽였어. 근데 그것도 다른데. 야, 울겠네 진짜. 그것 때문이라고는 생각 안 해? 아, 누구의 잘못도 아니야. 두려워. 내가 알코올 의존증이라 술 문제에 민감했던 거예요. 그런 분한테 제가 술을 드린. 혹시 시은이랑 무슨 일 있어요?